މިވަގުތު އަޅުމެންގެ ދަރިވަރުންގެ ވާހަކަތަކީ ހަމަ ދައްކަން ޖެހޭ ވާހަކަތަކެއް، ދަރިވަރުންނާ ގުޅުން ހުރި ކަންތަކީ އަޅުމެން ހަމަ މި އަބަދުވެސް ހަމަ މި ދައްކަން ޖެހޭ ވާހަކަތަކެއް ގޮތުގަ އަޅުމެންނަށް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުމެން ފާހަގަކުރޭ އިނގޭތޯ. ދެން މިވަގުތު އަޅުމެން މި ތައުލީމީ ދާއިރާއަކީ އަޅުމެން ހާއްސަ އިސްކަމެއް ދޭ ދާއިރާއެއް ގޮތުގަ މިވަނީ ފާހަގަކުރެވިފަ. ދެން މި ވަގުތު އަޅުމެން މި ހާއްސަކޮށްލަނީ މި ކުރި ޕޯޓަލްގެ ވާހަކަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. ދެން މި ކަމާ ގުޅޭ އިތުރު މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ މިއަދު އަޅުމެންނާ މި ބައިވެރިވެވަޑައިގަންނަވަނީ މަތީ ތައުލީމާ މަސައްކަތްތެރިކަމާ ހުނަރުތައް ތަރައްގީކުރުމާ ބެހޭ ވުޒާރާގެ ދެ މިނިސްޓަރު އިނގޭތޯ. އަޅުގަނޑުގެ ކަނާތްފަރާތުން މުންނިމް އަނީސް ސްޓޭޓް މިނިސްޓަރ، އަދި އަޅުގަނޑުގެ ވާތްފަރާތުން ސްޓޭޓް މިނިސްޓަރ އަޙްމަދު ޝަފީޢު އިނގޭތޯ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ދެބޭފުޅުންނަށް ވެސް އަޅުމެންގެ ޕްރޮގްރާމްގެ ފަރާތުން. ކޮބާ ކިހިނެއްތޯ ދެބޭފުޅުން؟ ވަރަށް ރަނގަޅު ދައްކަވައި. އަޅުމެންގެ ހަމަ މި އަޅުމެން މި މަތީ ތައުލީމާ، މި ތައުލީމާ ގުޅުންހުރި މައުލޫމާތުތައް ހިއްސާކުރަމުންދާ ރައީސުލްޖުމްހޫރިއްޔާގެ ރިޔާސީ ބަޔާނާ މި ގުޅުންހުރި ހަމަ އަޅުމެން ހަމަ ކުޑަކުޑަ މި ވީޑިއޯ ކޮޅެއް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިނުމަށްފަހު އިންޓަވިއުއާއެކު ކުރިއަށްދާނެ. ރާއްޖޭން ބޭރުގަ ތައުލީމް ހާސިލްކުރާ ދަރިވަރުންނަށް ދިމާވާ ޑޮލަރުގެ ދަތިކަން ހައްލުކުރުމަށް ބޭރުގަ ކިޔަވާ ދަރިވަރުންނަށް މަހަކަށް 1200 ޑޮލަރު ވިތްޑްރޯ ކުރެވޭނެހެން ކާޑް ލިމިޓް އިތުރުކޮށްފަ ވާނެ. މިދަރިވަރުންނަށް ސަރުކާރުގެ ކަމާބެހޭ އިދާރާތަކުން ލިބެންޖެހޭ ޚިދުމަތްތައް ހޯދުމުގަ ހުރި ގޮންޖެހުންތަކަށް، ކަންބޮޑުވުންތަކަށް އެކަށީގެންވާ ހައްލެއް ގެނައުމުގެ ގޮތުން މިމަހުގެ 3 ވަނަ ދުވަހު ތައާރަފްކުރި ކުރި ނިޒާމަކީ، ދަރިވަރުންނަށް ދެމުންދާ ޚިދުމަތްތައް ޒަމާނީކޮށް، މެނުއަލްކޮށް ކުރަމުން އައި މަސައްކަތްތަކެއް ޒަމާނީ އޮޓޮމޭޝަނަށް ބަދަލުވެގެންދާ ޒަމާނީ ނިޒާމެއް. މިގޮތުން ކުރި ނިޒާމުގެ ސަބަބުން ދަރިވަރުންނަށް ލިބޭނެ އެންމެ ބޮޑު ފަސޭހަޔަކީ، ފައިސާ ހޯދުމުގަ ދިމާވާ ދަތިތަކަށް ލިބިގެންދާނެ ދާއިމީ ހައްލު. މިގޮތުން މިހާތަނަށް ގެންގުޅުނު މެނުއަލް ޕޭމަންޓް ވައުޗަރުގެ އުސޫލު ދޫކޮށްލާ، ސަރުކާރުގެ މާލީ ނިޒާމް ކަމަށްވާ އެސްއޭޕީއާ ސީދާ ގުޅާލެވިގެން ދާނެ. މީގެ ނަތީޖާއެއް ގޮތުން ލިޔެކިޔުންތައް ފުރިހަމަވުމަށް ލަސްވުމެއް ނެތި ވަގުތުން ފައިސާ ޖަމާވުމަށް މަގުފަހިވެ، ދަރިވަރުންގެ ޕޭމަންޓް ޕްރޮސެސް ވަމުންދާ ގޮތް ރިއަލް ޓައިމްކޮށް އިރާދަކުރެއްވިޔާ ބަލާލެވޭނެ. މީގެ އިތުރުން ލޯނަށް ޝަރުތު ހަމަވޭތޯ ބެލުމަށް ކުރަންޖެހޭ ދިގު އިންތިޒާރަށް ވެސް ނިމުމެއް ގެނެވޭނެ. ޒަމާނީ އޮޓޮމޭޓެޑް ވޯކްފްލޯގެ އެހީގަ އެޕްލިކޭޝަން ހުށަހަޅާ ހިސާބުން ފެށިގެން، ދަރިވަރު އެހެން ކޯހަކަށް އެންރޯލް ވެފަ ވޭތޯއާ، ބްލެކްލިސްޓް ވެފަ ވޭތޯ ސިސްޓަމް މެދުވެރިކޮށް ވަގުތުން ކަށަވަރު ކުރެވޭނެ. ހަމައެއާއެކު ވެރިފައި ވަންސް އުސޫލުގެ ދަށުން ދަރިވަރުގެ ސެޓްފިކެޓްތަކާ މައުލޫމާތު ކަށަވަރު ކުރަން ޖެހޭނީ މުޅި އުމުރަށް ވެސް އިރާދަކުރެއްވިޔާ އެންމެ ފަހަރަކު. މިއާއެކު ކޮންމެ ފަހަރަކު އަލުން ލިޔެކިޔުންތައް ހުށަހަޅަން ނުޖެހި، ޚިދުމަތް ހޯދުމަށް އިތުރު ފަސޭހައާ ލުއިކަން މި ނިޒާމް ތެރެއިން ލިބިގެންދާނެ. މިދެންނެވި ހަލުއިކަން ދަރިވަރު ހޮވުމުގެ މަރުހަލާއަށް ވެސް ކުރި ނިޒާމުގަ ވަނީ ގެނެވިފަ. އެގޮތުން މީގެ ކުރިން މެނުއަލްކޮށް އިވެލުއޭޓް ކުރަމުން އައި އައުން ނިމުމަކަށް ގެނެސް، އެޕްލިކޭޝަން ސަބްމިޓް ކުރާ ހިސާބުން އޮޓޮމޭޓެޑް އިވެލުއޭޝަން ކުރިއަށް ގޮސް، ވަން ކްލިކް އެވޯޑިން މެދުވެރިކޮށް، އެންމެ މަތިން މާކްސް ހޯދާ ދަރިވަރުން ވަގުތުން ހޮވާ އެވޯޑް ލެޓަރ ޖެނެރޭޓް ކުރެވޭނެ. އަދި އެއްބަސްވުންތައް އެކުލަވާލުމުގަ މެނުއަލްކޮށް ހަދާއިރު އަރާ އޮޅުންތަކާ އެކަމަށް ހޭދަވާ ވަގުތު ސަލާމަތްކުރުމަށްޓަކާ އެއްބަސްވުންތަކާ ޕޭމަންޓް ޝެޑިއުލްތައް އޮޓޮމެޓިކުން ތައްޔާރު ކުރެވިގެން ދާނެ. މިއާއެކު ދަރިވަރުންނަށް ޑިޖިޓަލް ލިންކެއް މެދުވެރިކޮށް އެއްބަސްވުމުގަ އިލެކްޓްރޯނިކް ސޮއިކޮށް ވަގުތުން ފައިސާއަށް އެދި ހުށައެޅޭނެ. އަދި މުއާމަލާތް ކުރުމުގަ ދިމާވާ ދަތިތައް ހައްލުކޮށް، ޖަވާބު ނުލިބޭ އީމެއިލްތަކަށް އިންތިޒާރު ކުރުމުގެ ބުރަ ނައްތާލުމަށްޓަކާ، ކުރި ނިޒާމްގަ ހިމެނޭ އޭއައި ޗެޓްބޮޓް މެދުވެރިކޮށް، ދިވެއްސާ އިނގިރޭސި ބަހުން ވަގުތުން ސުވާލުތަކަށް ޖަވާބު ލިބިގެންދާނެ. އަދި ހަމަ ގައިމުވެސް އަޅުމެންގެ މި ދަރިވަރުންނަށް ވަރަށް ބައިވަރު ލުއި ފަސޭހަތަކެއް، ވަރަށް އުފާވެރި ޚަބަރުތަކެއް މިދިޔަ ބުރާސްފަތި ދުވަހު ލިބިގެން ގޮސް މިވަނީ. ދެން އަޅުމެން ހަމަ މި ރިޔާސީ ބަޔާނުގަ މި ދެއްކެވި ވާހަކަފުޅާ ގުޅިގެން އިތުރު ތަފްސީލު އަޅުމެން މިހާ ހިސާބުން ހިއްސާކޮށްލުމަށްޓަކާ ހަމަ މެން ހަމަ ސްޓޫޑިއޯގަ ތިއްބެވި ދެ ބޭފުޅުންނާ އަޅުމެން އިންޓަވިއު ކުރިއަށް ގެންދާނެ. ފުރަތަމަވެސް ހަމަ ތައާރަފަކުން އަޅުމެން ފަށަން ޖެހެނީ ކުރި ޕޯޓަލްއަކީ މީ ކޮބައިތޯ އަޅުމެންގެ މި ބެލުންތެރިންނަށް ކިޔާލަދެއްވާނަންތޯ؟ އާދެ، ރައީސް އަޅުގަނޑު ހީވަނީ ވާހަކަފުޅުގަ ވަރަށް ތަފްސީލްކޮށް މީގެން ލިބެން ހުރި ފަސޭހަތަކާ މި ކުދިންނަށް ފަހިވެގެންދާނެ ފުރުސަތުތަކުގެ ވާހަކަ ވިދާޅުވެގެން ދެއްވާފަ. ކުރި ޕޯޓަލްގެ ގޮތުގަ އަޅުގަނޑުމެން މި ޕޯޓަލްއެއް މި ތައާރަފް މި ކުރެވުނީ، ހާއްސަކޮށް މި ރާއްޖޭން ބޭރުގަ ކިޔަވަމުންދާ ސަރުކާރުގެ އެކިއެކި އެހީގެ ނިޒާމްތަކުގެ ތެރެއިން ސްކޮލަޝިޕާ ލޯންގެ ނިޒާމްގެ ތެރެއިން ކިޔަވަމުންދާ ކުދިންނަށް މިހާތަނަށް އެކަންކަން ކުރުމަށް ނޫނީ އެކަންކަން ބެލެހެއްޓުމުގެ ރަނގަޅު ނިޒާމެއް ގާއިމް ވެފަ ނެތުމުގެ ސަބަބުން މި ހިދްމަތްތައް ދިނުމުގަ އަޅުގަނޑުމެންނަށް ހަމަ މި ދަތިތަކެއް ކުރިމަތިވެފަ އޮތީ. ހާއްސަކޮށް މި އެކިއެކި މެނުއަލް ނިޒާމްތަކުގެ ތެރެއިން، އީމެއިލް ކަހަލަ ޒަރީއާއިން ހިނގާ މި މުއާމަލާތްތަކުގެ ތެރޭގަ ވެސް އެބަ މި ޖަވާބު ދިނުމާ ނޫނީ މި އެކަމަށް އެޓެންޑް ކުރުމަށް ނަގާ ވަގުތުތައް ވެސް އެބަ މި ފުދޭވަރަކަށް ގިނަވެގެން ދޭ. ދެން އެނގިވަޑައިގަންނަވާނެ ބޭރުގަ ކުދިންތަކެއް ތިބޭއިރު އަމުދުން ފައިސާ ލިބެން ޖެހޭ ވަގުތަށް އެ ލިބިގެން ނުގޮއްސި ކަމަށް ވަންޏާ އެ ކުދިންނަށް ހަމަ ގައިމުވެސް ވަރަށް ބޮޑެތި ތަކްލީފްތަކެއް އަދި އެއާ އެކުއެކީގަ ކިޔެވުން ކުރިއަށް ގެންދިޔުމުގަ ވެސް އެ ކުދިންގެ ހަމަ ކަންބޮޑުވުންތަކެއް ހުންނަ ކަމަށް ވަންޏާ ހަމަ ކުރިއަށް ދިޔުމަށް ދަތިތަކެއް ވާނެ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ މިކޮޅުން މި ހަމަ ހާއްސަކޮށް މޯލްޑިވްސް 2.0ގެ މި ސްޓްރެޓެޖީއަށް އެ ގެނެވުނު ބަދަލާ އެކީގަ ދަރިވަރުންނަށް މި އަޅުގަނޑުމެންނަށް އެ ޑިޖިޓަލް ނިޒާމަކުން މިކަންކަން ވީހާވެސް ފަހިކޮށް ފަސޭހަކޮށް ގެންދެވޭނެ ގޮތް ހަމަޖައްސާދިނުން އެ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންނަށް އެބަ އުޅޭ އެއްފަހަރާ ރާއްޖޭގަ ހިދްމަތް ހޯދަމުންދާ ގާތްގަނޑަކަށް 15ހާހެއްހާ ދަރިވަރުން އަޅުގަނޑުމެން އެއް ވަގުތެއްގަ މި އެކި އެކި ސްކީމްތަކުގެ ތެރޭ މި ހިދްމަތް ފޯރުކޮށްދޭ. އޭގެ ތެރޭގަ 12ހާހެއްހާ ދަރިވަރުން އުޅޭ ރާއްޖޭގަ މި ފުރަތަމަ ޑިގްރީގެ ތެރެއިން މި ކިޔަވާދިނުމުގެ ކަންތައްތައް އެވެސް ހަމަ މި ނިޒާމްގެ ތެރެއަށް ވަދެގެންދާނެ. ލޯންގެ ދަށުން ވެސް ހަމަ ކިޔަވަމުންދާ ގާތްގަނޑަކަށް އެކި އެކި މަރުހަލާތަކުގަ އުޅޭ 2000ހެއްހާ ކުދިން އަބަދުވެސް އުޅޭ ކިޔަވަމުންދާ. އެ އަލަށް ފަށާ ކުދިންނާ އަދި މީގެ ކުރީ އަހަރުތަކުގަ ކިޔަވަން ފަށާފަ ތިބޭ ކުދިން. ގާތްގަނޑަކަށް 500އެއްހާ ދަރިވަރުން އަޅުގަނޑުމެންގެ އުޅޭ އެކި އެކި ސްކޮލަޝިޕްގެ ދަށުން ކިޔަވަމުންދާ. އެހެންވީމަ ފުދޭވަރެއްގެ ބޮޑު އަދަދެއްގެ ކުދިންތަކެއް މިހެން އުޅޭ. ދެން މިކަންކަން އެނގިވަޑައިގަންނަވާނެ މެނުއަލްކޮށް މިކަހަލަ ކަންތައްތަކެއް ކުރަން ފަށައިފި ކަމަށް ވަންޏާ އެހާ ގިނަ ކުދިން އަޅުގަނޑުމެންގެ ނިޒާމްގެ ތެރޭގަ ދާއިރު ހަމަ މި އަންނާނެ ދަތިތައް އަޅުގަނޑުމެން މީގެ ކުރީގަ އެ ތަހައްމަލް ކުރަމުން ގެންގޮސް މިއޮތީ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މި ބަލަނީ މި ހިދްމަތް މިގޮތަށް ބަދަލުވެގެން ދިޔައިމަ. ދެން ކުރި ޕޯޓަލްއަކީ އެކުދިން އަމިއްލަޔަށް މި ނިޒާމްގެ ތެރެއިން މި އެކުދިންގެ ޕްރޮފައިލްތައް ރަނގަޅަށް ބިލްޑްކޮށް، އެމީހުންގެ ސެޓްފިކެޓާ މި ހުރިހާ މައުލޫމާތުތަކެއް އޭގެ ތެރެއަށް އެޅިފަ ބެހެއްޓޭނެ ނިޒާމެއް. ރައީސްގެ ވާހަކަފުޅުގަވެސް ފާހަގަކުރެއްވި ގޮތަށް މިސާލަކަށް ކުއްޖެއްގެ ލިބިފަ ހުރި ހުރިހާ ސަނަދުތަކެއް އެއަށް ލުމާ އެކީގަ ދެން އެހާ ހިސާބަށް މި ނިޒާމްގެ ތެރޭގަ އެކަން ރައްކާ ކުރެވިފަ ހުންނާނެ. އެހެން ވެއްޖިއްޔާ ދެން ދެވަނަ ކަމަކަށް ހިދްމަތަށް އެދޭ ކަމުގަ ވާކަމަށް ވަންޏާ ހަމަ މި ނިޒާމްގެ ތެރެއިން އިތުރަށް މި އަނެއް ފަހިވެގެން ދާނެ. އެއީ ހާއްސަކޮށް ކޮންމެ އެޕްލިކޭޝަނެއް ލާ ފަހަރަކު ދެނެއް ނުޖެހޭނެ އެކަންކަން އެދި ހުށަހަޅާކަށް. އޭގެ މާނައަކީ ހަމަ މި މިސާލަކަށް ހަމަ ސްކޮލަޝިޕެއްގެ ފުރުސަތެއް ހުޅުވާލާއިރު، ލޯނެއްގެ ފުރުސަތެއް ހުޅުވާލާއިރު، ހަމަ މި ވަރަށް މަދު މައުލޫމާތުތަކެއް އިތުރުކޮށްލާފަ ވީހާވެސް އަވަހަކަށް އެ ހިދްމަތަށް އެދިގެން ދިޔުމުގެ ފުރުސަތު މި ލިބިގެން ދާނެ. ދެން އެންމެ މުހިއްމު ކަމަކީ މީގަ މި ކުދިންނަށް މި ކަންކަން ކުރިއަށް ދާއިރު، އެ ކުއްޖެއްގެ ހުރިހާ މައުލޫމާތުތަކެއް، އެ ކުއްޖަކާ މި އޭނަގެ ފައިސާއާ ގުޅުން ހުރި މައުލޫމާތުތައް، އޭނަގެ ކިޔެވުން ކުރިއަށް ދާގޮތުގެ މައުލޫމާތުތައް ހަމަ އެއްތަނަކުން އެއްކޮށް ފެންނަން ހުރުމުގެ ފުރުސަތު ލިބުން. ދެން މި ނިޒާމް މި ގުޅިފަ މިވަނީ އަޅުގަނޑުމެން ބަލާފަ މިހިރީ ހަމަ މި އީފާސް ނޫނީ އައިޑީ ކާޑްގެ މައްޗަށް ބިނާ ކޮށްފަ އޮންނަ ނިޒާމަކަށް. އެހެންވީމަ މި އެކަން ވެސް މި ދަނީ ފުރަތަމަ ކުއްޖަކު ވަދެގެން ދާއިރު ވެރިފައި އެބަ ކުރެވޭ އޭނަގެ މި މައުލޫމާތުތައް. އަދި އައިޑީ ކާޑުން ލިބެން ހުރި މައުލޫމާތެއް ވެއްޖިއްޔާ އެއަށް ހުންނާނީ އޯލްރެޑީ އައިސް. އެ މައުލޫމާތު ވެސް މި އިތުރު ގޮތަކަށް ދޭކަށް ނުޖެހޭނެ. ދެން އަނެއްކަމަކީ މި ފައިސާގެ ހިދްމަތްތައް ހޯދަން ޖެހޭ ހިސާބާ، މި ލޯން ކަހަލަ އެއްޗެހީގަ ރިޕޭމަންޓްގެ އެ ނިޒާމް މި ސިސްޓަމްގެ ތެރެއިން ގުޅިފަ ދެން އޮންނާނެކަން. އޭރު މި ވާގޮތަކީ އަޅުގަނޑުމެން ވަކިވަކިން ކުއްޖެއްގެ ކޭސްގަ މިހާރު މި ހަމަކުރަންޖެހޭ ލިޔެކިޔުންތައް ހުށަހަޅައިގެން ކޮންމެ ފަހަރަކު މި ކުރަންޖެހޭ ކަންތައްތައް ވެސް އިތުރަކަށް ކުރިއަށް ގެންދާކަށް ނުޖެހޭނެ. އޭރުން ވެސް ހަމަ ހިދްމަތް އަވަސްވެ، އަނެއްކާ އެއް މަރުހަލާއިން އަނެއް މަރުހަލާއަށް މައުލޫމާތު މިހެން ބަދަލު ކުރެވިގެން ދާއިރު، އެ މައުލޫމާތުގެ ތެރޭގަ މި އަތުވެދާނެ ފުށުއެރުންތަކެއް ނޫނީ އެ ދިމާނުވާ ދިމާނުވުންތައް ވެސް އަޅުގަނޑުމެންނަށް އޭރުން ހައްލު ކުރެވިގެން ދާނެ. މީ އަނެއްހެން ބްރޯޑްލީ އަޅުގަނޑުމެން ދަންނަވާކަމަށް ވަންޏާ މި ކުރި ޕޯޓަލްގެ ޒަރީއާއިން އަޅުގަނޑުމެންނަށް މި ދެވޭ އަނެއް ޚިދްމަތްތަކަކީ. ވަރަށް މުހިއްމު މި ލޮގިން، ވަރަށް މުހިއްމު މި ޕޯޓަލެއް މި ޕޯޓަލަކީ. ދެން އަޅުމެން ހަމަ މި ޕޯޓަލްގެ ވާހަކަ ދައްކާއިރު ދެން އެންމެ މުހިއްމު ސަމާލުކަމެއް ދޭންޖެހޭނެ ކަމަކީ ދަރިވަރުން ހާއްސަ ގޮތެއްގަ މުނި މި ލޮގިން ވުމަށް މި ދޭންޖެހޭ ސަމާލުކަން. ވިދާޅުވެފާނެތޯ ކިހިނެއްތޯ ލޮގިން ވާން މި ޖެހެނީ؟ އާދެ، މި އަނެއް މި ސިސްޓަމް މި ނިޒާމް ބައްޓަން ކުރުމުގަ އަޅުމެން އަނެއް ބަލާފަ ހުންނާނެ ވަރަށް މި ކަންތައްތަކަށް، ގިނަ ކަންތައްތަކަށް. ދެން މިނިސްޓްރީ ތެރޭގަ ކުރާ މަސައްކަތުގެ އިތުރުން މުޅި ސަރުކާރުގެ ސިޔާސަތާ އަދި ރާއްޖޭގަ މި ވަގުތު އަނެއް މި އެހެން ހާއްސަކޮށް ޓެކްނޮލޮޖީ ދާއިރާއިން ސަރުކާރުން މި ގާއިމްކޮށްފަ ހުރި ނިޒާމްތަކަށް. އެގޮތުގެ މަތިން އަޅުމެން އަނެއް ބައްޓަން ކުރުމުގަ މި ލޮގިން ނިޒާމް މި ބޭނުން ކުރަނީ އީފާސް އިނގޭތޯ. ދެން އީފާސް ނިޒާމަކީ ހަމަ ދައުލަތުގެ ދުވަސްތަކެއް ވެއްޖެ މިހާރު އަނެއް މި ވަރަށް ގިނަ ތަންތާ ވަރަށް ގިނަ އޮފީސްތަކުގަ ވެސް ބޭނުން ކުރޭ މި ނިޒާމެއް. ދެން އަދި މިހާރު އީފާސް 2.0 ގާއިމް ކުރުން މަސައްކަތް އެ ކުރިއަށް ގެންދަނީ. މި މޯލްޑިވްސް އަނެއް 2.0 މި ސިޔާސަތުގެ ދަށުން އަނެއް އީފާސް ނިޒާމަކީ ހަމަ ކޮންމެހެން އަޅުން މިގޮތަށް އަންނަ ކޮންމެ ސިސްޓަމަކަށް ވެސް ލޮގިން ކުރުމުގަ މައިގަނޑު އަނެއް ނިޒާމް، މެއިން ނިޒާމެއް ގޮތަށް ބޭނުން ކުރަން އަނެއް ނިންމާފަ ވެސް އޮތީ. ދެން އަޅުމެން ވެސް ހަމަ މި ސިސްޓަމް އެގޮތަށް އަނެއް ލޮގިން ކުރުމުގަ މި ޑިޒައިން ކޮށްފަ އޮންނާނެ އިނގޭތޯ. ދެން މި އީފާސް ނިޒާމް ބޭނުން ކުރުމުން އަނެއް އަޅުމެންނަށް ވަރަށް ގިނަ ފައިދާތަކެއް ވެސް ވޭ. އެއީ ފުރަތަމަ ކަމަކީ އަޅުމެން އަނެއް ސީދާ ދިވެހި ރައްޔިތެއްކަން ކަނޑައެޅުމަށް އަދި އެ ވެރިފައި ކުރުމަށް މިއަންނަ ހުރިހާ ބަޔަކީ އެ އީފާސް ނިޒާމުގެ ތެރެއިން ސިސްޓަމަށް އަންނަ އެއްޗެއް. އެހެންވީމަ އަޅުމެން އަނެއްހެން ސިސްޓަމަށް ލޮގިން ކުރާއިރުގެ އެ ހުރިހާ ކަމެއް މި ހުންނަނީ ވެރިފައި ކުރެވިފަ. އެއީ ކާކުކަން އެނގޭނެ، އަނެއް މި އަދި އައިޑީ ކާޑުގެ ހުންނަ ހުރިހާ މައުލޫމާތެއް މި ސިސްޓަމް ގާއިމް ކުރެވޭނެ. ދެން އެހެންވީމަ އަޅުމެން އެ ސިސްޓަމް ބޭނުން ކުރީމަ މިވަގުތު އަޅުމެންނަށް މި ލިބުނު ފައިދާއަކީ، އެންމެ ބޮޑު އެއް ފައިދާއަކީ، މި ސިސްޓަމަކީ އެހެންވީމަ މިވަގުތު ކޮންމެ ދިވެހި ރައްޔިތަކީ މި ސިސްޓަމްގެ ޔޫޒާއެއް އިނގޭތޯ. އެއީ މި އީފާސް ލޮގިން ކޮށްގެން ސިސްޓަމަށް ވަނީމަ ހިސާބުން އެ ސިސްޓަމްގެ ބައިވެރިޔަކަށް ޔޫޒާއަކަށް ވެފައި އޮންނާނެ. ދެން އޮންނާނީ މި އެ މިނިސްޓްރީން މި ގާއިމްކުރި ޕޯޓަލް މެދުވެރިކޮށް މިދޭ ހިދުމަތް، ޝަފީޢު ދެންމެ އަލިއަޅުއްވާލެއްވި ހިދުމަތްތައް އަނެއް މިވަގުތު ހޯދަމުންދާ ކުއްޖެއްތޯ، ދަރިވަރެއްތޯ، ނޫނީ ކުރިޔަށް އެ ހިދުމަތްތައް ހޯދަން ބޭނުންވާ ކުއްޖެއްތޯ، މިކަމަށް ބޭނުންވާ މައުލޫމާތު ދެން އިތުރަށް ފުރިހަމަ ކުރަމުން ގެންދާ އިނގޭތޯ. އެހެންވީމަ ލޮގިން ކުރުމަކީ ވަރަށް ފަސޭހަ ކަމެއް. އަދި ލޮގިން ކޮށްގެން އެ ޕޯޓަލް، ޔޫޒާ ޕޯޓަލް އިނގޭތޯ، ކޮންމެ ޔޫޒާއަކަށް ހަމަ ވަކި ލޮގިން ޕޯޓަލްއެއް އޮންނާނެ. ހަމަ އެ ޕޯޓަލްގެ ތެރެއިން އެ ޔޫޒާ ޕްރޮފައިލް މެއިންޓެއިން ކުރުމާ ހުރިހާ ކަމެއް އަބަދުވެސް ކުރެވިގެން ދާނެ. ދެން އަޅުމެން މި ކޮންމެ ކަމެއް ކުރިކަމުގަ ވިޔަސް ވަކި ހާއްސަ ލިޔުންތަކެއް އެކަމަށް ބޭނުންވޭ އިނގޭތޯ. ދެން ވިދާޅުވެއްޖެ ދެންމެ މި އީފާސް ބޭނުންކޮށްގެން މިކަން ކުރާ ވާހަކަޔާ އަދި އޭގެ އިތުރުން މިކަމުގެ ލުއިފަސޭހަކަމުގެ ވާހަކަ ވެސް. ދެން މި ޕޯޓަލްގަ ރަޖިސްޓްރީވުމަށްޓަކާ މި ބޭނުންވާ ލިޔެކިޔުންތަކަކީ ކޮބައިތޯ؟ އާދެ، ފުރަތަމަ ކަމަކީ މި ހުޅުވާލައިފަ މިއޮތީ އަޅުގަނޑުމެން ހަމަ ކޮންމެ ދިވެހި ރައްޔިތެއްވެސް ތައުލީމްގެ ފުރުސަތުތަކެއް، ހާއްސަކޮށް މަތީ ތައުލީމާ ތަމްރީންގެ އެ ފުރުސަތުތަކެއް ހޯދަން ވެއްޖިއްޔާ، އަޅުގަނޑުމެން މިހާރުވެސް މި އަނެއް ދައުވަތު ދެނީ ހަމަ ކޮންމެ ބޭފުޅަކުވެސް އިނގޭތޯ، އަދި އުމުރުން ދުވަސްވީ ބޭފުޅެއްވިޔަސް އަދި ހާއްސަކޮށް މި ސްކޫލް ނިންމަން ހަމަ ތައްޔާރުވެފަ ތިބޭ ކުދިން ނޫނީ ސްކޫލް ހަމަ ނިންމާލާފަ ތިބޭ ކުދިން ހަމަ އެކުދިން މި ނިޒާމްގެ ތެރެއަށް ވަދެ ލޮގިން ވެލަންވީ. އެހާ ހިސާބުން ފެށިގެން އަނެއް މި ކިރިޔެ މި އެއްވެސް ސްކޮލަޝިޕްގެ ފުރުސަތެއް އަލުން އަޔަސް، ލޯންގެ ފުރުސަތުތަކެއް ހުޅުވާލި ކަމުގަ ވިޔަސް، އެހާ ހިސާބުން ކުދިންނަށް އެބަ މީގެ ތެރެއަށް ވަދެގެން ދެވޭ. އެހެންވީމަ މި ހަމަ އީފާސް މެދުވެރިކޮށް އެ ވަނީމަ އެ ކުއްޖަކު އެހެރީ ލޮގިން ވެފަ. ދެން އޮންނަނީ އެ ކުއްޖަކު ކިޔެވުމުގެ މަރުހަލާގެ އެކި ހިސާބު ހިސާބަށް ދިޔުން. މިސާލަކަށް ކުއްޖަކު އޯލެވެލް ނިމުމާ އެކީގަ އޭނަގެ އޯލެވެލްގެ ސަނަދުތައް ހަމަ މީގެ ތެރެއަށް ލާފަ، ދެން އެހާ ހިސާބުން އޭގެ ކޮޕީސްތައް އަޕްލޯޑް ކޮށްލީމަ، އަޅުގަނޑުމެން އެ ބައިތައް އެ ހިސާބުން އެއޮތީ އެ ކުއްޖާގެ މައުލޫމާތު ރައްކާ ކުރެވިފައި. ހަމަ އެގޮތަށް އޭލެވެލް ނިންމޭ ކުއްޖެއް ނޫނީ އެހެން ސަނަދެއްވެސް ރާއްޖޭގެ ނިޒާމަކުން ނޫނީ އަދި އެހެން ބޭރުގެ ގައުމަކުން ވެސް ހަދާފައި ފަރާތެއް ވެއްޖިއްޔާ އެ ސަނަދުތައް އެ ވެރިފައި ކުރެވިފަ ހުރި ނިޒާމްގެ ތެރެއިން މި ބައިގެ ތެރެއަށް ލާންވީ. އެހެންވީމަ މި އެ ކުއްޖަކަށް ތައުލީމީ ގޮތުން މި ހޯދަން ޖެހޭ ނޫނީ ލިބިފަ ހުރި ލިޔެކިޔުމެއް ވެއްޖިއްޔާ، މި ނިޒާމްގެ ތެރެއަށް މި ހަމަ ލުމާ އެކީގަ އެކަން ކަން ފަހިވެގެން ދާނެ. ދެން މީގަ އިތުރު އެންމެ ހާއްސަ ސިފައެއްގެ ގޮތުގަ އަޅުގަނޑުމެން މި ބަލާ އެއްބަޔަކީ މީގެ ކުރީގަ ވެއްޖިއްޔާ ވެސް މި މައުލޫމާތުތައް އަޅުގަނޑުމެން މި ނިޒާމުގެ ތެރެއަށް ލާ ދެމުން ގެންދޭ. މިސާލަކަށް މި އެޕްލިކޭޝަންއެއް ލާއިރު އެއްޗެހީގެ މި ގުޅުންހުރި ކޮޕީތައް ކުދިން ކޮންމެ ފަހަރަކު ޖެހޭ ލާން. އެކަމް މީގަ އޭގެ އިތުރުން އަޅުގަނޑުމެން މި ބަލަނީ މިސާލަކަށް ކުއްޖެއްގެ މި ސަނަދުގެ އިތުރުން ސަނަދާ އެކީގަ ކުދިންނަށް ލިބޭނެ މި ޓްރާންސްކްރިޕްޓް، މާކްސްތަކާ މި ބައިތައް. އެ ބައިތައް ވެސް ހަމަ ވަކިވަކިން ކުދިންނަށް އަޅާލެވޭނެ މިހާރު. އޭގެ މާނަޔަކީ މި ކުރިން ސަނަދެއް ލިބިފަ އޮންނަ ކުއްޖަކު މި މާކްސްތައް އަޅާލާފަ އޮވެފަ ކުއްޖަކު ޑިގްރީއަކަށް ލަނީ. ލާން ކަމަށް ވަންޏާ އެއަށް މާކްސް ދޭން ކަނޑައަޅާފަ އޮންނަ އުސޫލުން އެ ކުއްޖަކަށް އެހާ ހިސާބުން އެނގިގެން ދާނޭ ތިމަންނަޔަށް މިހާރު މި ލިބެނީ ކޮން މާކްސްއެއްކަން. އެހެން ވެއްޖިއްޔާ އެކަ. ދެން ހަމަ އެގޮތަށް ޑިގްރީއެއް ހަދާފަ ހުރި ކުއްޖަކު މާސްޓަރސްއަކަށް ކުރިމަތިލާއިރުވެސް ހަމަ އެ ކުއްޖަކަށް އެ ނިޒާމުގެ ތެރެއިން އެ މާކްސްތަކާ މިކަންކަން. ދެން އަޅުގަނޑުމެންނަށް މިގޮތަށް ފުރުސަތުތަކެއް ހުޅުވާލައިގެން ދާއިރު، އެ ކުއްޖަކު އަނެއް އެ ލިބިފަ އޮތް އެ މެރިޓެއްގެ ދަށުން އެ ކުއްޖަކަށް ލިބިފަ އޮތީ ކިހާ މިންވަރެއްކަމެއް ހަމަ މި ކޮން ޕޮޒިޝަންއެއްގަކަން އޭނަ މި ސްޓޭންޑް ކުރަނީ މިހާރު. ގާތަކީ 20 ކުދިންނަށް އޮތް ފުރުސަތެއް ހުޅުވާލިއިރު، މާކްސްތައް ލިބިފަ އިންއިރު މިހާރު އޭނަ މި އުޅެނީ މިވެނި ވަނައެއްގަކަން. އެހާވަރުވެސް ކުއްޖާއަށް އެނގޭނެ. އެ ބޭނުންވަނީ އަޅުގަނޑުމެން ހަމަ މި ކުދިންނަށް މި ހަމަ ވަރަށް މި ސާފުކަމާ އެކީގަ މި ފެންނަން މިހެން މިހެންކަން. އޭރުން ކުދިން މީގެ ކުރީގަ މި ދިމާވާ ގޮތަކީ ކުދިން އެޕްލިކޭޝަންއެއް މި ލަނީ. ލާފަ އަޅުގަނޑުމެން މި މެނުއަލް ޕްރޮސެސްގެ ތެރެއިން މިކަން ކުރަން އެބަ މަހެއް ދެ މަހެއްހާ ދުވަސްވެސް އެބަ ނަގާ. މި ހުރިހާ ކަމެއް ކޮށް ނިންމާތަނުން އަޅުގަނޑުމެން އެބަ ބުނަންޖެހޭ ކުދިން ކައިރީ މި ކޮލިފައިއެއް ނުވިޔޭ ނޫނީ ލިބިފަ ހުރި މާކްސްއަށް ބަލާފަ މި ހިސާބަށް ލައްވައެއް ނުލިޔޭ. އެހެން ވެއްޖިއްޔާ އެކަ އިންތިޒާރު ކޮށްގެން ތިބެފަ އަދި އެ ވަގުތު މިހާ ދުވަސް މި އެ ފާއިތުވެގެން ދާއިރު ލިބޭ އެހެން ފުރުސަތުތަކަށް ވެސް ކުދިންނަށް ލާން ވެސް ނޭނގިފަ އެ ތިބެން ޖެހެނީ. އެކަމު މިހާރު އިރާދަ ކުރެއްވިއްޔާ މި އެގޮތަށް ހުޅުވާލެވޭ ކޮންމެ ފުރުސަތެއްގެ އެ ކުއްޖަކު ހަމަ އެއަށް އެޕްލައި ކުރާ ހިސާބުން ފެށިގެން އެ ކުއްޖަކަށް އެނގޭނެ މިހާރު ކިހާ މިންވަރެއްގަތޯ. ދެން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ބަލާފަ މިހިރީ މި ހާއްސަކޮށް ތި ވިދާޅުވި ޑޮކިއުމެންޓްސް. ހަމަ ކުރިން ވަރަށް ބޮޑަށް ދިމާވާ ސިލެކްޝަންގެ ހިސާބުގަ ދިމާވާ ކަމެއް. އަނެއްކާ ހަމަ އެ ކުއްޖަކަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ލާންޖެހޭ ހުރިހާ ޑޮކިއުމެންޓްސް ލައިގެން މި އޮންނަނީ. އެކަމަކު އަނެއްކާވެސް އެތައް ދުވަހެއް ކޮށްފަ މާ ފަހުން މި ބުނަނީ މިވެނި ޑޮކިއުމެންޓެއް ނެތީމާ ދަރިވަރު ތިހިރީ ޑިސްކޮލިފައި ވެފައޭ. އިނގޭތޯ؟ އެ ގޮތަށް ވެސް އެއީ ދެން ހަގީގަތުގަ ކުދިން ކުރަމުންދާ އުއްމީދުތަކަށް ހަމަ އެޅިގެންދާ ހުރޭ. މިހާރު ވެއްޖިއްޔާ އެ ކުއްޖާގެ އެޕްލިކޭޝަން ޕްރޮސެސްގެ ތެރެއިން އެނގިގެންދާނެ. އޭނަ އެއްޗެއް ހަމަ ނުވާ ކަމަށް ވަންޏާ ހަމަ ނުވާ ކަން އެނގޭނެ. އޭގެ މާނަޔަކީ ހަމަ ހުރިހާ ބައެއް ހަމަ ވީމޭ އޭނައަށް އެއަށް އެޕްލައި ކުރެވޭނެ. އެހެން ވެއްޖިއްޔާ ވެސް އެކަ ފަހުން ކުރަންޖެހޭ އިންތިޒާރުތަކަކަށް މި މަޑުކުރާކަށް ނުޖެހޭނެ. ދެން މި ސިސްޓަމް އަދި އަޅުގަނޑުމެން މި ހަމަ ވީހާސް ބޮޑަކަށް ގިނަ ކަންތައްތަކެއް ހިމަނައިގެން އަޅުގަނޑުމެން މި ސިސްޓަމް މި ބައްޓަން ކޮށްފަ މި ފެށީ. އެންނަމެސް ކުރިއަށް އޮތް ތަނުގަ ކުދިންނާ ގުޅޭ އެހެން މައުލޫމާތުތައް މިސާލަކަށް ދަންނަވާކަމަށް ވަންޏާ އެންމެ ބޮޑަށް އަޅުގަނޑުމެން މިހާރުވެސް މި މަސައްކަތް ކުރަން މި ގެންދަނީ މޯލްޑިވްސް ކޮލިފިކޭޝަން އޮތޯރިޓީން ކުދިންގެ ސެޓްފިކެޓްތައް ވެރިފައިކޮށް މި ކަންތައްތައް ކުރިއަށް މި ގެންދަނީ. އެހެންވީމަ އަޅުގަނޑުމެން ކުރިއަށް އޮތް ތަނުގަ އިރާދަކުރެއްވިޔާ މި ބަލަނީ ހަމަ މިއާ އެކުއެކީގަ މި ކުދިންގެ ސެޓްފިކެޓްތަކުގެ ވެރިފިކޭޝަން ޕްރޮސެސް ވެސް އަނެއް ވަކި އެކަން ބައެއްގެ ގޮތުގަ ކޮށް ނިމުނީމަ، އޭރުން އެކުއްޖަކު ނުޖެހޭނެ ފަހުން މި ސެޓްފިކެޓްތައް ވެސް އަމިއްލައަށް ލާ މިކަން ކުރާކަށެއް. އެއީ އެކުއްޖާގެ އައިޑީ ކާޑްގެ ނަމުގަ މި އޭނައަށް ވެރިފައި ކޮށްދީފަ ހުރި ޑޮކިއުމެންޓްސްތަކެއް ހުރެއްޖެ ކަމަށް ވަންޏާ، އެހާ ހިސާބުން އެ ޑޮކިއުމެންޓްސްތަކާ އޭގެ ހުރި ނަތީޖާތަކާ މި ކަންތައްތައް އަންނާނެ. އެއީ މި ރައީސްގެ ވާހަކަފުޅުގައި ފާހަގަކުރެއްވި އެއްފަހަރު ޑޮކިއުމެންޓްސްތަކެއް މި ޕްރޮސެސްގެ ތެރެއިން ލުމާ އެކީގަ ދެން މި ނިޒާމުގެ ތެރެއިން އެކަންކަން ކުރިއަށް ގެންދެވޭނެ. އާދެ، އަޅު ހަމަ ގައިމުވެސް މި އަޅުމެން ފާހަގަކޮށްލަންޖެހޭ މި ޝަހޫ މި މައުލޫމާތުތައް އަޑުއިވުނު ހިސާބުން އެންމެ ފުރަތަމަވެސް ހަމަ ހިތުގަ އުފެދުނު ސުވާލުތަކުގެ ޖަވާބު ހަމަ ގައިމުވެސް ލިބިގެން މިދިޔައީ. ދެން އެންމެ އުފާވެރި ކަމަކީ ދަރިވަރުންނަށް ވެސް ހަމަ ލިބިގެންދާނެ އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ ދެންމެ ތި ފާހަގަކުރެއްވި ކަންތައް. އެއްފަހަރު އެޕްލައި ކުރުމަށްފަހު ދެން އިތުރަށް ލިޔެކިޔުންތައް ހޯދާ، އަޅުމެންނަށް އެންމެ އުނދަގޫ އެއްކަންތައް ކަންނޭނގެ ހަގީގަތުގައި ގިނަ ފަހަރަށް ވަގުތު ހަމަވުމާ އެކު ނޫނިއްޔާ ވަރަށް ކައިރިވެފަ އޮންނައިރު މި އެޕްލައި ކުރެވެނީ މިކަހަލަ ފުރުސަތުތަކަށް. ސޯ، ދަރިވަރުންނަށް ވެސް އެ ފުރުސަތު މީގެ ތެރެއިން އެ ވަރަށް އުނދަގޫވެގެން އެބަދޭ ތި ފާހަގަކުރެއްވި ގޮތަށް މި ވަގުތު ސުންގަޑި ހަމަވާއިރަށް އެއްޗެހި ހަމަކުރަން މަދުވާ އެއްޗެއް ހަމަކުރަން. ހަމަ އެއްފަހަރަށް ވެސް އެޕްލައި ކުރެވިއްޖެ ދެން ނުޖެހޭނެ އެކަމަށް ވިސްނާކަށް. ފަހު ސުވާލެއް ގޮތުން އަޅުގަނޑު ހަމަ މި ކޮށްލަން ބޭނުންވަނީ މި ޕޯޓަލް އިފްތިތާހު ކުރެވިގެން ދިއުމާއެކު ދަރިވަރުން ހަމަ ލިބިގެންދާނެ ވަރަށް ބައިވަރު ލުއިފަސޭހަތަކެއް އެބަހުރި. އެންމެ ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނީ ދަރިވަރު ކޮން ކަމަކަށްތޯ؟ އަނެއް މިވަގުތު އަނެއް ހާއްސަކޮށް އެޕްލައި ކުރާ ކުދިންނަށް، އަނެއް އަލަށް އެޕްލައި ކުރާ ކުދިންނަށް މީގެ އަޅުގަނޑުމެން އެއްކަލަ ޕޯޓަލް ބޭއްވިފަ މި އޮތީ އެ ޕްރޮސެސްތަކުގެ ތެރޭގަ ވަރަށް ބޮޑު ބަޔަކީ މިވަގުތު ހިނގަމުންދާ ކުދިން. އަނެއް ކޯސްތަކުގަ ބައިވެރިވެގެން، މި ސްކީމްތަކުގަ ބައިވެރިވެގެން، ދެން މި އޮންނަނީ އަލަށް އެޕްލައި ކުރާ ކުދިންތައް ދެއްތަ. ދެން މި ކުރުގޮތަކަށް ދަންނަވާނަމަ، އަލަށް އެޕްލައި ކުރާ ކުދިންގެ މި އަޅުގަނޑަށް ހީވަނީ ހަމަ ލޭޔާޒެއް ފުރަތަމަ ކޮންމެހެންނެއް މަޑުކުރާކަށް ނުޖެހޭ އެއްވެސް އަނެއް ސްކީމެއް އިއުލާން ކުރަން ވަންދެން. ފުރަތަމަ މި އޮންނަ ލޭޔާއަކީ އީފާސްއިން ލޮގިން ކުރުން. ދެން މި އޮންނަ ލޭޔާއަކީ ވެސް މި އެ ކުދިންގެ އީފާސް ލޮގިން ކުރުމަށް ފަހު ދެން އެކަޑަމިކް ސެޓްފިކެޓްތައް މި އަޕްލޯޑް ކުރުން. މިކަން ކުރާކަށް ވެސް ނުޖެހޭ އެއްވެސް ސްކީމަކާ ގުޅުވާކަށް އިއުލާންކޮށްފަ ސްކީމެއް ނެތްކަމުގަ ވިޔަސް. އެހެންމަ މިކަންތައްތައް ކޮށްގެން ތައްޔާރަށް ތިބުން. މިވަގުތު މި ހަމަ އޯ ލެވެލް ނިންމާފަ ތިބި ކުދިން ވެއްޖިއްޔާ މިހާރު އަދި ކިޔަވަން ދާން ޕްލޭންގަ ނެތްކަމުގަ ވިޔަސް އިނގޭތޯ މިކަން ކޮށްގެން ތިބޭށޭ. އޭރުން އަނެއް އޮތީ އެކަން ފުރިހަމަވެފައޭ މި އަޅުގަނޑުމެންގެ ސައިޑުން މި މިނިސްޓްރީގަ ހުންނަ ހުރިހާ ވެރިފިކޭޝަނެއް ވެސް ނިންމާފަ، ސެޓްފިކެޓްތައް ވެރިފައި ކުރެވިފައި ތިބޭނީ. އެހެންމަ ވަރަށް ބޮޑު ވަގުތުތަކެއް ސޭވް ވެގެން ދާނެ އެއްކަލަ އެޕްލިކޭޝަނެއް އިއުލާނު ކޮށްގެން ދެން އެޕްލައި ކުރުމަށް. އެއީ ތިންވަނަ ލޭޔާއަކަށް މި އޮންނަނީ މި އެޕްލައި ކުރުމުގެ ސްޓެޕްގެ އެ އެޕްލައި ކުރަންވާއިރުގަ އެ ދެން އެހެން ހުރިހާ ކަމެއް ފުރިހަމަވެފަ އޮތީމާ ހަމައެކަނި މި ޖެހެނީ އެޕްލިކޭޝަނަށް ބޭނުންވާ އިތުރު ޑޮކިއުމެންޓެއް އޮވެއްޖާމަ އެ ޑޮކިއުމެންޓެއް ހުށަހަޅާލަން. އެއީ އެޕްލިކޭޝަން ރިކުއަރމަންޓާ ގުޅިގެން އިއުލާނުގަ ހުންނާނެ ހުރިހާ ބަޔާންކޮށްފަ. އެހެންވީމަ ވަރަށް ވަގުތު ސޭވް ވެގެން ދާނެ މިގޮތަށް ޕްލޭން ކޮށްފިއްޔާ އަލަށް އެޕްލައި ކުރާ ކުދިންނަށް. ދެން މިވަގުތު މި އޮންގޮއިން ކުދިންނަށް އަނެއްހެން އަޅުގަނޑުމެންގެ ހުރި ހުރިހާ ކުދިންގެ ރިކޯޑްސް ވެސް އެހެންވީމަ ހުރިހާ މައުލޫމާތުތަކެއް މިވަގުތު ސިސްޓަމަށް އަޅުގަނޑުމެން އަޅާފަ މައިގްރޭޓް ކޮށްފަ ވާނެ. އެހެންވީމަ އަލަށް އެޕްލައި ކުރާ ކުދިންނަށް މި އޮންނަނީ އެ ކުދިންގެ އެ ސްކީމް ދީފަ މި އޮންނަ އަޅުގަނޑު ޝެޑިއުލް އޭގެ ދަށުން އެ ކުދިންނަށް ފައިސާ ދޫކުރުމުގެ މި ހިނގާ ކަންކަން. ދެން އެހެން އެ މުއާމަލާތްތައް ސިސްޓަމުން ހިނގަމުން ދާނެ. އެހެންމަ ހުރިހާ ކުދިން ވެސް މިވަގުތު ބައިވެރިވެފަ ތިބި ހުރިހާ ދަރިވަރުން ވެސް އަނެއް ލޮގިން ޕޯޓަލް ކޮށްގެން ލޮގިން ޕޯޓަލްއަށް ލޮގިން ކުރައްވައިގެން މައުލޫމާތު އަޕްޑޭޓް ވެފަ ހުރިތޯ ބަލާ ޔަގީންކޮށް، އަޅުގަނޑުމެންގެ އަނެއް މި ކަސްޓަމަރ ސަރވިސްއާ އަދި ސިސްޓަމް ތެރެއިން ވެސް މެސެޖް ކޮށްގެން ބެލެން ހުންނާނެ އެއްވެސް ކަމެއް ދިމާވެއްޖާމަ ހަމަ އެކަން ވީހާވެސް އަވަހަކަށް އަޅުގަނޑުމެންނަށް އަންގަމުން ގެންދާށޭ. އިނގޭތަ؟ އާދެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުންވެސް އަޅުމެންގެ މި ސްޓޫޑިއޯ ވަޑައި ހަމަ އަޅުމެންގެ މި ބެލުންތެރިންނަށް މައުލޫމާތު ލިބުނެކޭ އެއްފަދަ ހަމަ އަޅުމެންގެ ދަރިވަރުންނަށް ވެސް ވަރަށް ބައިވަރު މައުލޫމާތު ހާއްސަ ގޮތެއްގަ ހަމަ އަލަށް މަތީ ތައުލީމު ހާސިލް ކުރުމަށް މި ޝައުގުވެރިކަން ހުރި ދަރިވަރުންނަށް ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް، ވަރަށް މުހިއްމު ޕޯޓަލްއެއް ހަމަ ގައިމުވެސް އިފްތިތާހު ކުރެވިގެން މިދިޔަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުންނަށް ވަގުތުކޮޅެއް ހިއްސާކޮށްލަދެއްވީތީ. ޝުކުރިއްޔާ.